నమస్తే అండి, నా పేరు శ్యామ్. 2 months బ్యాక్ యాక్చువల్లీ మా పాప కోసం నాకు చాలా కఫ్ ఉంది అనమాట. మేము అలోపతి ట్రై చేసాము, ఇంజెక్షన్ తీసుకున్నాము, ట్యాబ్లెట్స్ తీసుకున్నాము, వేరే ఇంకా అదర్ ట్రీట్మెంట్స్ అని తీసుకున్నాం, బట్ ఏది వర్కౌట్ అవ్వలేదు. ఆన్లైన్లో సెర్చ్ చేసినప్పుడు నాకు Medi9 గురించి చూసి కన్సల్ట్ అయ్యాను. కన్సల్ట్ అయిన తర్వాత వితిన్ 1 weekలో క్యూర్ అయిపోయింది. సో సైడ్ ఎఫెక్ట్స్ కూడా ఏం రాలేదు. సో చాలా హ్యాపీగా అనిపించింది. మెడిసిన్ తర్వాత మెడిసిన్ యూజ్ చేశాను. అండ్ ద టీమ్ ఫాలో కూడా చాలా బాగుంటుంది. ఎవ్రీ 20 days నుంచి వాళ్ళు రిమైండ్ చేస్తారు, మీ మెడిసిన్ అయిపోతుంది సార్, మీరు వచ్చి కలవాలి, రివ్యూ ఉందని. సో అది కూడా చాలా అప్రిషియేట్ చేయాల్సిన విషయం. మౌనికా రెడ్డి గారు చాలా తను డిసీజ్ ఫైండ్ అవుట్ చేసేటప్పుడే చాలా క్వశ్చన్స్ అడుగుతారంట, లైక్ what is your symptoms, what is your body temperature, what is your you will feel like you will favor to the hot temperature, you will favor to the cold temperature, you will angry, you will aggressive, or you are patient. So దానికి తగ్గట్టుగా చాలా క్వశ్చన్స్ అడిగి చాలా మంచి మెడిసిన్ ఇచ్చారు. రియల్లీ ఇంట్రెస్ట్ యాక్చువల్లీ. ఆ టీమ్ ఫాలో కూడా బాగుంటుంది, ఎక్సలెంట్ స్టాఫ్, ఎవ్రీథింగ్ ఈజ్ గుడ్. సో థ్యాంక్ యూ ఫర్ Medi9.